నా పేరు బండ్ల మాధవరావు. సారంగ కోసం ఒక కవిత. కవితా శీర్షిక ఏడాదికొకసారైనా. నదికి నమస్కరిస్తాను. ఆది కాలం నుండి జీవధాతువైన నది. వాగులు వాగులుగా, పాయలు పాయలుగా, పొయలు పొయలుగా ఒయ్యారాలు పోతూ జీవన ప్రవాహమైన నది. కొండల్లోంచో, గుట్టల్లోంచో, అడవుల్లోంచో, అనాది జీవితంలోంచో మెతుకు మెతుకుగా విస్తరించిన నది. ఇసుక దేహాల్ని వరుసుకుంటూ పోడు క్షేత్రాల మీదుగా, కోట గుమ్మాల సాక్షిగా నాగరికతలై వెలసిల్లిన నది. నా నదికి నమస్కరిస్తాను. పరుగు ఎక్కడ మొదలైందో, ఎప్పుడు మొదలైందో, ఎన్ని పాదముద్రల్ని తన నీటి సుడుల మీద నిలుపుకుంటూ నడుచుకుంటూ ఈనాటికి నా ముందు నిలిచిందో, ఆ నదిలోని దోసిడి నీళ్లకు జీవితకాలపు రుణమై నిలుస్తాను. నీరే కదా నువ్వు, నీరే కదా నేను, నీరే కదా మనం. ఎండిన మట్టి మీద చిందిన నీటి చుక్కల వాసన ఒక జీవితకాలపు ఆస్వాదనాభరిత పరిమళం. నదీమ తల్లి దేహకాంతి ప్రసరించినంత మేర ఓ జీవన ప్రవాహం పోటెత్తుతుంటుంది. ఏ నాగార్జునుని పాదాల చెంతనో, ఏ వైకుంఠపురం కొండ మలుపులోనో ఊవెత్తున పైకెగసి నా పంట పొలాల శరీరం మీద విత్తనమై మొలకెత్తుతోంది. రాత్రివేళ మా ఊరి కొండ మీదకు వినబడే ఏటి గలగలలు ఎండిన నా పొలం దేహాన్ని తడపడానికి ఏళ్ళు పూళ్ళు పట్టినా ఇప్పుడు పట్టెడన్నమై నా దోసిలిలో నిలుస్తున్నాయి. నిండు గర్భిణిలా నడిచే నా నదికి ఇప్పుడు ఏమైందో, నిలువునా నరికిన చెట్టులా కూలబడింది. ప్రాణజలమై ప్రవహిస్తున్న నది హఠాత్తుగా వైతరినిలా మారింది. నా నది శల్యగాయాల నుండి రసిగారుతోంది. దేహదాహాల్ని తీర్చాల్సిన నది తీవ్రదాహంతో అలమటిస్తోంది. నది ఒడ్డుని ఒరుసుకుంటూ ప్రవహించిన నాగరికత రోడ్డెక్కాక చలమల్ని, చెరువుల్ని నీళ్లు ఖాళీ చేస్తున్నాయి. సరికొత్త రహదారుల ఆక్రమణలో జీవితాలు మరుపులు తిరుగుతున్నాయి. నెత్తిన పెట్టుకొని ఊరేగాల్సిన జలావరణం ఇసుక వస్త్రాల్లోంచి నీటిని ఓడుస్తున్నది. మట్టిని అన్నం చేసే ఋతువులో ఖాళీ మబ్బుల కుండల్లో ఎవరూ ఎసరు నింపలేకపోతున్నారు. బ్రతుకు రహదారుల్లో సేద తీర్చే చలివేంద్రాలలో కింద ఒలికిన నీటినే అపురూపంగా అందుకోవాల్సి వస్తోంది. అయినా నీరు నీరే కదా, నేను నీరే, నీవు నీరే, మనము నీరే, జీవనము నీరే కదా. నిత్యం పూజించాల్సిన నీటికి తొలేకాసినాడో ఏరువాకనాడో సాష్టాంగ దండ ప్రమాణం చేయాల్సిందే. ఏడాదికొక్కసారైనా నదిలో మునగాల్సిందే. ఏ రూపంగానైనా నదికి నమస్కరించాల్సిందే.